Yo, what's up, guys, and welcome back to Shaky. Today we're back with another video, and this time it is the MapleStory Originals. MapleStory X BTS, Once Upon a Time. We're done with BT21's universe series. Not quite with the animation, so we are going to be checking that out, but we're going to start this as well. Now, MapleStory is a classic, and I know it is huge in Korea, so this is going to be quite fun. I have played it, but it's been a long time. But I'm interested to see this because I've seen parts of some clips here, which I really enjoyed. But yeah, let's get to this. And before we get started, guys, there's 2 days left. Make sure you put some votes in for BTS. There's 2 days left and we can win pretty much the biggest award at the show, which is a Daesang. So make sure you sign up easily through a social media network. And if you've signed up already and you voted other days, you can use the same account each day to vote. So I'm gonna leave the link down in the description. I'm also gonna leave the tweet that you can tweet out for those of you that use Twitter. And yeah, you know, let's help them win a fourth design together. So with that said, let's get straight into the video. 저는 이제 친구랑 절교한 썰이 있습니다. 절교한 썰! 절교한 썰! 제가 한번 미국 그 투어를 망칠 뻔했죠. 아, 내가 저런 분이 여기 있었네. 아이고. 자, 여러분. 아니, 들어가기 전에 노래 하나만 부르고 들어가도 됩니까? We need some of this. Story. 빠바바바바바. Maple story. 나나나. Maple story. 빠바바바바. Maple story. 엘리니아 배경음악 막 되게 좋아했었는데. 단단단단단. 아, 커닝 시티. 나 루디블이야. 빠바바바바바. This is so nostalgic. 여러분, 게임을 하다 보면 한 번쯤은 내가 상상한 아이템이 실제로 나왔으면 하는 생각해 본 적 다들 있으십니까? 네. 오늘이 바로 그 꿈이 실현되는 날입니다. 박수. 네, 혹시 저를 봤을 때 이게 생각나는 게임 없나요? 메이플 스토리. 한풍님 이야기. 자, 메이플 스토리 맞습니다. 메이플 스토리가 제 최애 게임이죠. 여러분은 BTS with 메이플 스토리 프로젝트에 초대되셨고요. 아, 왜 메이플 스토리예요? 그거는 옆에 운영진이 있으니까 가서 한번 물어보십시오. 메이플 스토리. 자, 맞습니다. 네. 여러분, 그 BTS with 메이플 스토리 프로젝트에 초대되셨는데 오늘 다양한 과정을 통해 우리가 완성한 아이템이 메이플 스토리 실제로 구현된다고 합니다, 여러분들. Oh, so they're adding their own kind of flair into the game, making their own items. And I actually love Korean games. You know, I actually play quite a lot of them. Of course, when I got time. But yeah. 이 프로젝트를 통해 여러분도 메이플 스토리의 매력에 빠져서 저와 함께 메이플 스토리 이 파티. 일단 형 서버는 안 할 거. 아, 그래요? 아, 마음이 너무 아프다. 형 어디예요? 만약에 진짜 아이템이 잘 저는 서버에서 하고 있습니다. 저 왕년에 베라에서 좀 놀았습니다. 자, 그럼 프로젝트를 시작하기 전에 아이템을 만들려면 일단 아이디어가 필요하죠. 그쵸? 네. 아이디어 뱅크. 아이디어를 또 떠올리려면 생각을 많이 해야 됩니다. 여러분, 생각을 많이 하면 아, 또 이 사람으로서 배가 고프죠. 배가 고프면 아이디어가 나오기 힘듭니다. 그래서 음식부터 주문하고 시작한다는데요? 갑자기? 논리가 너무 빈약하지 않냐고요? 아, 여기 그렇게 아, that's sweet. The staff wanted to make sure that they were full. 써 있어요. 아니, 뭐 드시고 싶으세요? 저 HP 포션이요. HP 포션 빨간 물약. 저는 그 파워 엘릭서? 파워 엘릭서. 아, 요새 파워 엘릭서 안 쓰고 MVP 물약이라는 거 씁니다. 아, 진짜? 네. 저 장어구이. 장어구이 그 HP 1000 올려 주는 그 좋은 아이템. 1500. 아, 장어구이가 아이템이야? 자, 주문을 하는 동안 지금처럼 저희가 메이플 스토리에 대한 이 추억. 아, 끝이 없는데 이거 가능하시겠어요? 내가 볼 때 한 3시간 갈 것 같아. 자, 저부터 가겠습니다. 저는 이제 친구랑 절교한 썰이 있습니다. 절교한 썰! 절교한 썰 들어볼게요! He lost a friend over it. I actually got into an argument with a friend over a game called RuneScape. That was when we were, I think we were like 12. Earlier too. I don't know. It was really, really young. 메이플 스토리 하다 절교한다. 너무 쉽지 않은데? 위험한 게임이야. 그때는 초등학교 5학년 때 친구가 전학 가면서 일어나게 된 일이에요. 한 아이디를 같이 키우고 있었어. Oh no, this is sounding more and more like my situation. 아, 그럼 싸울 근데 여러분도 옛날에 아시겠지만 자, 누가 본주였어요? 네? 누가 본주예요? 저죠. 아, 본주. Ah, don't tell me you took it from me. 아이디 닉네임이 뭐였어요? 그건 얘기할 수 없죠. 왜냐면 기억이 안 나기 때문에. 오케이.
옛날에 여러분도 아시겠지만 그 옛날에 메이플 아이템 책이 있었어요. 그맨 뒤에 사비 그 쿠폰 패드는 메이플 쿠폰이 있었습니다. 메이플 쿠폰 패드는 비싸. 조용히 하세요. 5,000원이 있었어요. 5,000원. 이 5,000원으로 조용히 하세요. 뭐를 해야 될지 엄청나게 고민을 하고 있었는데 이 친구 보고 경험치를 올려달라고 이제 같이 키우자고 한 건데 전학 가는 날 주황색 소방머리로 바꿔놓고 갔었는데 그래서 전화로 싸우고 절교했습니다. 주황색 소방머리 때문에? 주황색 소방머리 뭐야? 아니 이게 사실 모자 쓰고 있으면 모르잖아요. 근데 딱 벗겼는데 이게 왜 주황색 소방머리가 있는 거야? 처음으로 캐시를 충전했던 게 메이플 스토리였는데 어떻게 됐냐? 나도 저는 메이플 스토리를 어떻게 이제 저는 5,000원으로 제 캐릭터를 꾸미고 싶었어요. 근데 아시다시피 5,000원으로 살 수 있는 게 뭐 투명 모자, 투명 장갑 이런 것밖에 없지 뭐. 그러니까 그런 것밖에 없어가지고 이제 제가 그 이제 게임방에 가면 이벤트 아이템이 있어요. 100원짜리, 200원짜리. 아, PC방! PC방 전용? 전용 캐시 아이템. 그게 200원, 100원 이렇게 한단 말이야. 그걸로 모든 옷을, 그 트레이닝복, 노란색 트레이닝복 꾸미고 일반 헤어 쿠폰이 있어요. 그쵸, 1,500원짜리. 네, 그거 하면 이제 딱 5,000원치가 완성되거든요. 일반 성형 쿠폰, 일반 헤어 쿠폰. 그렇게 하다가 자 이제 그때 빡빡이 아, 랜덤인데? 헤어 쿠폰에서 랜덤 걸렸는데 빡빡이 나왔다. 아, 어린 친구들에게 이제 그 확률적으로 접근하지 말라는 이게 교훈을. He is so on point. Trusting the probabilities. You know, that's how they get people these days. They make all these microtransactions, basically, you know, buy this pack or buy this for a chance to get something good. The chance is really low, and in most cases, you'll end up not getting it. So, and they try to make you spend more. Why? 자, 여러분, 메이플 스토리는 이 저한테 가장 큰 영향을 미친 게임이에요. 오케이. 들어봅시다. 한번 들어봅시다. 사실 yes. 많은 분들이 모르시겠지만 제가 이름을 RM으로 바꿨거든요. 저 이제 랩몬스터 아니고요. 네, RM인데 아무튼 그 전에 제 이름이 원래 런치란다였잖아요. 아, 런치란다였죠. 런치란다가 어디서 왔냐? 아, 메이플 아이디구나. 2007년에 랩네임을 정하려고 하는데 그 당시에 저한테 랩을 알려준 친구가 있었어요. 가리온이랑 에미넴 아웃사이드. 그 친구랑 메이플 스토리를 같이 키웠는데 그 캐릭터 이름이 이제 런치란다였습니다. 아, 그래서 그 메이플 스토리가 방탄소년단을 읽게 했습니다. 메이플 스토리가 방탄을 만들었다. 뭐 할까 하다 그거 한 거예요, 그냥. 네. 근데 런치란다의 의미가 뭐예요? 점심이란다 이런 점심이란다. 런치란다? 점심. 지금 시간은 런치란다. 점심에만 들었구나, 그 캐릭터. 뭐 어떻게 또 쌀 더 있습니까? 아, 뭐 저는 이제 옛날이라서 항상 이제 베라스업 할 때라 저는 이제 게임 내에 이제 사냥할 때 슬라임에서 내비뚜껑이 나왔습니다. 슬라임에서 내비뚜껑 나오지 않습니다. 내비뚜껑은 저 커서트한테 나옵니다. 또 생각나는 소리 있습니다. 또 절교했어요? 지금까지 얘기했던 그 아이디로 랩 29 때 옛날에 I am enjoying this so much right now. Just listening to their stories about Maple Story. And you know, it feels relatable with me as well, so. 지구방위 본부라는 곳이 있었죠. 아, 거기 탈출 못해서 접었군요. 29대 루디브리엄에 가고 싶어서 갔고 그리고 내려가고 싶어서 내려갔는데 올라오지 못해서 삭제를 했습니다. 지구방위 본부가 뭐야? 아니, 뭔지 알려줘. 뭔데 이게? 아이디를 삭제를 했습니다, 제가. 제가 설명해 드릴게요. 개발자 실수? Oh my god. There are powerful monsters waiting for you. So it was difficult for lower levels to escape, including Jimin. A notorious map many players could escape from ended up, you know, and they ended up deleting their characters. There are such areas in certain games, and if you haven't saved before, only because of an online game, you can't really save. So, oof. 정신 아, 없어요? 저도 한 30까지 법사로 했었던 것 같아요. 30이에요. 아, 30이. 막 활 키는 거 있지 않냐? 아, 매지클로, 매지클로. 매지클로. 그거까지 해가지고 이제. 그 매지클로 전에 그 에너지 볼트 같은 거 있었잖아요. 에너지 볼트 맞아요. 에너지 볼트만 다 찍어가지고 캐릭터 삭제한 분들이 꽤 많아요. 매지클로 쓸 줄 알았으면 학교에서 좀 인기쟁이 됐었던 것 같아요. 왜? 그때 당시만 해도 레벨을 올리는 게 그렇게 쉽지가 않았어. 근데 옛날은 좀 달랐어. 옛날에 진짜 어려웠어. 다른 직업은 다 레벨 10. Other characters would go through job advancement level 10, but it would be level 8. Aha, so if you don't know what a job advancement means, so let's say you've picked a magician at level 8, you get like
a mission or a quest or something to do that's going to make your magician class stronger. You're gonna go up into another job, another class. 업사만 팔 때 전직 맞아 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 약해가지고. So if you're a knight, for example, you would go up to. I'm not talking about MapleStory, just in general. If you were a knight, you would go up to a white knight or, you know, something just more advanced. 그리고 옛날에는 그 세비지 블로 여섯 방 때리는 거. 아 세비지 블로 동전 거 아닌가? 섀도어 단도. 네 단검 쓰는. 어 나도 그게 나도 그것 때문에 멋있어가지고 도적이었어. 쭉쭉쭉쭉쭉 옛날에 만화책도 있었거든요. 전 만화책 다 봤었는데 도도 너무 팬이어가지고 제가 전사를 해버린 경우잖아요. 도도 뭐? 도도 도도라고 그 메이플 스토리 만화 캐릭터. 연분홍색 머리 있어. 연분홍색. 아 진짜. 아직도 나오는데. 아 완결됐어. 아 그래? This is really cool. 뭐 도도 손잡고 있던데. 아 완결 안 난 걸로 알고 있습니다. 아 잠깐만. 와, 15년. 우리 했었어요. 네 명이 나 캐논 슈터 했었어. 다섯 명에서 우리 같이 했잖아. 그래 내가 정국이 우리 같이 해서 같이 작품 아, 잡았는데 정국이가 작품에 두고 먹었는데 우리 그때 우리 그때 평균 레벨이 135였어. 제가 한번 미국 와. 그 투어를 망칠 뻔했죠. 그 엔젤릭 버스터 키운다고. 자 우리 진영이 지금 계속 현재 진영이잖아요. 어떻게 보면은 형 뭐 관련된 뭐 그런 거 없어요? 스토리가 어디까지 진행됐어? 아 이 형 맨날 보스전 한다고 집에 가요. 맞아 맨날 거북마우스 잡아야 한다고. 아직도 못 잡았어. 지금도 메이플 스토리 미팅을 하는데 메이플 스토리 해야 된다고 빨리 끝내달라고 하신 진영입니다. 뭐 메이플 스토리 없어요? 예? 스토리. I see you, J-Hope. Do you have any maple story? 야, 뭐 스토리로 따지자면은 그냥 저는 뭐 혼자 게임하는 걸 좋아해가지고 뭐 엄청 센 애들까지는 막 잘 못하고 그냥 요새 하드 데미안 뭐 이런 거 혼자 아, 할 수 있는 위대한 예. 데미안의 그거 소울. 그 스토리가 있어요. 검은 마법사라는 그 세계관의 정점 끝판왕이 있는데 그 부하가 이 또 데미안이랑 뭐 되게 여러 가지 있어요. 레미안? 제가 진영이 얼마나 그 오래 있는 거에 대해서 딱 확신을 느꼈냐면은 방에 제가 놀러 갔었어요. 근데 한 손으로 게임을 하고 한 손으로 웹툰을 보고 있는 거예요. 와, 진짜. 와, 진짜 그거 보고. Oh my god, he's multitasking. 와, 이 형아 지금. 우리 다음으로 넘어갑시다. 우리 다들 스타일링 어땠어요? 스타일링 뭔데? 나 그런 거 없었어. 저는 딱 그 이거 한번 아니 옛날에는 스타일링에 신경 쓸 그런 여력이 없었어. 나 보라색 빡빡머리였던 거 같은데 기억으로는? Favorite purple evening. 보라색 빡빡머리에 뭐 흰 코트 입은 건데. 아 이거 전 딱 이거였어요. 제 캐릭터는 딱 눈수정 세트 이거 남자. 빠바바바바바 이쁘고 좋은 거 하는 게 초보들 아닙니까? 원래 진짜 썩은 물들은 막 다 벗고 댕기고 그러잖아. 저 형 저거 때리면 이렇게 달 나와요. 저희 서버에 센 사람은 저희 서버에 진짜 센 사람이 있는데 그 사람은 맨날 이상하게 입고 다닙니다. 그러니까 일부러 그러잖아. 진짜 이상하게 입고 다녀. 철권 같은 거 하는 것도 보면 막 진짜 고수들은 막 진짜 못생기게 해 가지고 다 마르잖아. 솔직히 they reached a level where the game like they've reached a skill level of that game that they're so good that they've gotten out of the I want to look cool phase. But they're right. Like when you start a game, you're like, oh, I want these cool stuff because I want to look cool. But when you reach that point, you know, you don't really care anymore. 제가 약간 그런 스타일이에요. 저는 원래 독특하게 해야지 약간 할 맛이 나요. 아니 고인물 룩 보면 막 속옷만 입고 선글라스 이만한 거 낀다고. 근데 엄청 세야 한 마디 다 죽어. 맞아. 메이플 스토리. 자 그럼 추억을 떠올려 볼 겸 간단하게 퀴즈 한번 진행해 보겠습니다. 오케이. 자 지금부터 메이플 스토리의 Let's see. I'll describe the weapons, monsters, and locations from Maple Story through motions or drawings. Okay. 무기, 몬스터, 장소 등을 동작이나 그림으로 설명해 드릴 건데요. 이름을 외치고 정답을 말해 주시면 됩니다. 저같이 이제 그 메이플 스토리 손을 오래 뗀 사람한테 기회를 많이 주십시오. 기회 드리겠습니다. 저도 진짜 오래됐습니다. 자, 몸으로 표현. 제이오 작품. 틀렸습니다. 기회 박탈. Oh my god. Oh no, don't. I've seen parts of this. Oh shit. Sugar, ramen.
냄비 뚜껑. 정답. 와. 냄비 뚜껑이라고? 이들의 찬스. 냄두 냄두. 라면. 네, 냄비 뚜껑. 냄두 아주 상점의 판격. 오케이 연습 문제. 오케이 자 들어갑니다. 이건 근데 좀 옛날에 게임 한 유저들만 알 것 같아요. 뭐야 지금 아이템 아이템입니다. 아이템. 아이템. 뭐야? 삼각김밥? 지민. 그 삿갓. 정확한. 아 갈색 삿갓. 정답. 오. 와. 엄청 간다. 갈삿? 갈삿이라 그래. 갈삿. 도적들이 쓰는 거지 맞아. 아니 이게 공룡입니다. 갈색 삿갓은 공룡이에요. 그러니까 이제 도적들이 좀 많이 쓰더라고요. 도적이랑 그렇죠. 법사 하나. 저도 썼었어요. I like that they've you know been into gaming. 정국 슬라임. 맞았어요? 맞았어요? 뭐 했는데 슬라임이야? 저거 턱턱 턱 잡힌 거. 슬라임인데 어떤 슬라임인지 RM. RM. 초록 슬라임. 땡 그런 거 없습니다. 그냥 슬라임이에요. 그거 정답 파란 슬라임. 땡 그건 버블링이라 아주 파란 슬라임은 없습니다. 어, 땡 땡. 아 저 슬라임 킹. He said 땡 땡. 비슷했어. 정국 킹 슬라임. 야 이거 받아먹기야. 자 다음은 그림으로 표현하네요. 아니 진짜 내가 여태 방송 이렇게 7년 동안 같이 하면서 이렇게 행복한 걸 처음 봐. I wanted to say the same thing. He's really excited into this. Like, it's nice to see. 야 이거 찐이다. 와 이거 진짜 찐이다. 이게 바로 덕업일치 아니야? 저는 원래 행복하게 일했습니다. 뭐가 행복하게? 그림 그려드리겠습니다. 그냥 아이템에는 김석진 하자. 김석진. 짠 하면서 하면 다 죽고만. 정국 와일드 보. 아니다 보여주고 해야지. 핑크 돼지. 아니야 정답 리본 돼지. 리본 돼지. 아 핑크 돼지 아니야. 맞네 리본 돼지네. 그리지도 않았는데 정답을 맞춰버렸습니다. 리본 돼지는 꼬리에 리본이 달려 있죠. 글쎄 아니에요 여기 달려 있어요. 여기. 뭔가? 왜 묻지 마세요 정신. 정국 왜 표도? 아닙니다. 정답 좀 보세요. 오 마이 갓. 못 봤어. 일단 보여줘요. 정답! 표창. 무슨 표창이냐? 아래. 1B. 1B 표창 아닙니다. 이게 뭔데? 1B가 뭔데? 1B 비싼 표창이었어요. 이름 되셔야 됩니다. 뇌전수리검. 뇌전수리검 아닙니다. 아래 수비다. 수비 어떤? 수비 표창 정답. 오케이. 자 다음 문제는 또 그림 문제입니다 여러분들. 이거는 이 문제를 왜 이렇게 어렵게 냈지? 이 옛날 사람들만 좀 알 수 있는 우리 옛날 사람들이에요. 아니, 우리는 런칭했을 때부터 하지 않았어. 우리는 메이플 스토리 나올 때부터 했지. 2003년 나 메이플 스토리 나올 때부터 했어. 오디오가 비질 않네. 아니 진짜 여기서 튀어나와. 여기 뜨. 근데 진짜 귀 시끄러 죽을 것 같아. 귀가 터질 것 같아. 제 학창 시절을 꽉 채운 게임이죠. 솔직히 나의 학창 시절 추억은 메이플 스토리가 다 했어요. 어? 정국! 정국! 참치! 냉참? 냉참이다. 냉동참치! 냉참이다. 냉참. 정답! 냉동참치. 이름 말하셔야 됩니다. 지민? 비? 냉동참치. 정답. 아니 뭐야 저 무게예요 설마? 아니 어떻게 참치로 부려. 다음 하겠습니다. 자 몸으로 말해요? 네. 투스텝? 플래시 점프인가? 세트? 아 정국! Look at RM. He said fake love. Look at RM. 플래시 점프인가? 아 정국! Oh, what's sugar? It was sugar. 정국! 무한의 계단? 어? 아 그 형 막 떨어져. 뭐야? 야 개미굴. 아 개미굴이 아니야. 몬스터예요 몬스터? 아닙니다. 아 정국 성공의 계단. 아닙니다. 아래 정신과 시간의 방. 아닙니다. 시간과 정신의 방. 아닙니다. 고난의 언덕. 아닙니다. 수련의 수. 어 비슷합니다. 정국 수련의 산. 아닙니다. 고난의 산. 아닙니다. 수련의 언덕. 아닙니다. 찾는 거 뭐야 찾는 거. 아름 인내수. 아름 정답. 인내수. 야 찾는 거 뭐야. 찾는 거. 가장 기본적인 건데 아 요거 어려워요. 다음 문제 바로 넘어가겠습니다. 아 어려운 거예요? 좀
이 재밌게 그려봐요, 재밌게. 어? 아무도 안 자고 이렇게 즐겁게 얘기하는 게 얼마만인지 모르겠다. 다들 즐거워하면서 왜 나만 갖고 뭐라 해? 아, 내가 이름 말했으면 다 맞췄겠다. 너무 고인물이야. 다이너마이트! 이게 뭐야, 이 끝이야? 윈도우! 문! 뭔데요? 뭐야? 맵이에요, 뭐예요? 아이템입니다. 다이너마이트! 아! 방패다, 저거! 아래? 나무 방패. 어, 정답. 아, 나무 방패. 이름 말하세요. 나무 방패. 지민! 지민. 나무 방패. 정답. 네, 방패, 방패. 어. 자, 다음은 아, 이거 몸으로 표현 좀 어려운데 있잖아, 이거. 어. 달팽이! 정복! 달팽이. 어떤 지금 나야 빨간 달팽이였습니다. 빨간 달팽이 정답. 와, 왜냐하면 빨간 달팽이는 조금 더 큽니다. 맞아요, 빨간 달팽이가 달팽이 중에 제일 셉니다. 네. 아, 초록 파랑 빨강 있지. 네, 초보. 옛날엔 빨간 달팽이가 랩 칠 때 돼야지 잡을 수가 있었어요. 근데 빨간 달팽이 보스도 있지 않나? 어, 빨간 달팽이 보스라기보다 모든 보스들이 다 합쳐진 달팽이 만호라는 캐릭터가 있는데. 만호? 네. 오, 이름이 구수한데 만호? 왜 만호예요? 만호, 만수? 글쎄요, 그 캐릭터 이름은 제가 안 만들어서 왜 만호인지. 만호! 이거 좀... 아. 내가 오랜만에 메이플스토리 얘기하니까 Have you guys ever played MapleStory or for that matter any other games? Online, maybe back in the day? I know some of my friends used to play Penguin Club. I think? Wasn't it? I don't know. 뭔가 좀 이상하다. 재밌긴 하네요. 어, 저 도적! 표창 도적! 이게 지금 뭐, 어? 와, 이거 스킬인가? 얼마, 설마 스킬이에요? 뭐예요? 그러니까 이 주제 좀 알려주시고 해주세요. 저요! 지민! 아직 하고 지민, 지민, 지민! 이거, 이거... 커링시티! 아, 참, 지민! 슈가, 커링시티! 지민! 닭, 다크... 아, 뭐야? 걔 이름 뭐야? 네 글자! 아, 정국, 정국! 다크어세신! 땡! 커닝시티, 커닝시티! 아, 아렘! 지민! NPC잖아, 뒤에 있는... 다크호스? 아, 나와, 나와! 아렘! 다크사이트! 아니라니까요! 스킬 이름이고! 이건 아, 전직하네! 이거 뭘 맞추는 건데요? 아, 그걸 알려줘야 돼! 커닝시티! 거꾸로 매달려있는 배트맨! 걔 밑에 지하 내려가면 있는 애! 아, 그래, 그래! 아니, 뭘 맞춰야 되는지 알려달라니까! 아니, 말, 말하려고 하는데 이 떠들어가지고 내가 이걸 얘, 얘 밑에 얘 맞춘대! 얘 맞춘대! 조용히 좀 하세요! 이. 메이플 스토리! 마을 이름입니다. 커닝시티! 슈가 커닝시티! 아니 슈가 커닝시티! 이거 커닝시티잖아 이거! 커닝시티! 슈가 정답! 그러니까 나 아까부터 커닝시티인데 나 정답 안 해줬다니까 커닝시티! 아니 너가 너무 1초 만에 아니 그림을 내가 이렇게 들면 맞춰야지 그리고 있을 때 맞추면 어떡하니 다른 애들 보지도 못했는데! 자, 저 아이... Oh my god. 아, 진. 아니 다른 애들 보지도 못했는데. 자, 저 아이템 강화할 때 넥슨 쪽 그 지도 이렇게. 아 원래 그렇잖아 진짜. 전함. 전함. 아 다들 이렇게 게임하지 않나? 아니 진짜 농담이 아니라. 아이템 뽑을 때 넥슨 지도 켜놓고 그 방향으로 절 한번 하고 아이템 뽑는데. 근데 그 메이플 스토리 하는 사람들은 다 이렇게 그 아이템 강화하기 전에 그 네이버 지도 입력해가지고 어디쯤에 넥슨 회사가 있겠다 그럼 딱 그 방향에 서가지고 절 한번 딱 한 다음에 오늘 뜨게 해주십시오. 그리고 디렉터가 그 강원기님이라고. 아 맞아 맞아. 거 계신데 절 한번 하세요. 아이고 매번 저분한테 절하고. Oh my god, he's so shocked. 아이고. 강원기 씨, 자, 아이고, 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 내가 저런 분이 여기 있었네. 아, 저랑 좀 잘했다고 하시는데. 네. 저희가 잘 많이 하고 있습니다. 아 진짜요? 아 제 돈 많이 드셨더라고요. 솔직히. 진짜 많이 썼어. 이 정도면 1등공이야 진짜. 이분이 그 본인을 모티브로 그 NPC도 만들었어요. 아, 오르비스의 윙키라고. 예. 네. 강화 좀 확률 좀 높여주십시오. 진짜 그럼 데미안 버그 좀 고쳐주세요. 너무 재밌게 하고 있어요. 너무 재밌게 하고 있습니다. 네 감사합니다. 네 감사합니다. 네, 네. 메이플 스토리. 빠바바바바바. 저 아이템 터졌을 때 넥슨 찾아갈라 했었어 지금. Oh my god. All right, this was really fun. This was really fun. This is episode 2. We're not going to watch that yet, but
They're talking about gacha games, and if you know what a gacha game is, it is mainly prominent in the Asian countries, but it's also reached you know, globally. So USA, Europe, all over the place. But there's like, it's been a thing there for quite some time, and it's basically where there's like it's almost like gambling in a way, where you have a chance of getting an item. Excuse me. We have like a chance of getting an item, but you have to either pay for that currency or use the currency that you earn, and it's not something that you can really come across that easily. So when he's saying he's praying, it's because he's doing one of those things. In this case, it's enhancing his items, so there's a chance that it can break if he fails. So, or you know, that's just how it works. Or in some characters, you pay for it with to get the characters. You know, there's a lot of things going on, but for those of you that didn't know, at least. But you know, it's really nice seeing them, you know, talking about their childhood, and they all just bonding over this again and having a lot of fun, I gotta say. I'm having a blast watching this, so episode 2 will come out pretty soon. But yeah, let me know what you think. Let me know if you play any games. I'm the type that I'm more of an indoors person rather than outdoors. If I go outdoors, it's mostly just to enjoy nature or for traveling or something, but usually, or if I'm doing sports. But in most cases, I would prefer to be indoors at home. That's just how I've been since I was young. So but yeah, let me know what you play, what you thought, and I'll see you guys in the next one.